คือนั่งเฮ็ดเป็นตายากใจแท้ โอ้ย กำลังคิดยากเรื่องซื้อรถมอเตอร์ไซค์ล่ะ เอ้า เป็นหยังล่ะ อยากได้รถมือแรก เอกสารครบเบิดแล้ว แต่ว่ามันยากอยู่หม่องเดียวบาดนี้ เอ้า เป็นหยัง ยากหม่องใดเดี๋ยวนี้ เงินดาวน์ซั่นบ่ ยืมอ้ายก่อนก็ได้ คันบ่พอนั่น บ่ เงินดาวน์มีอยู่อ้าย แน่ แล้วยากนำหยังซั่น ยากนำคนค้ำนี่ล่ะ เว้ย สิคิดยากหยังเดี๋ยวนี้ เดี๋ยวอ้ายค้ำให้ก็ได้ บ่ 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 บ่ได้ดอก เป็นหยังสิบ่ได้ ซื้อรถกระบะเป็นคันอ้ายก็ยังซื้อได้เนาะ มันสิยากอิหยัง ส่ำค้ำมอเตอร์ไซค์ซื่อ ๆ ยากล่ะเนาะ แนวเจ้ามันคนขาวแหม แม่นเด้เนาะ อ้ายมันคนขาว จ้า โอ้ย อีกอบเอ้ย ส่ำนี่มึงก็บ่เข้าใจซั่นบ่ คนค้ำนี่หมายถึงคนที่มาค้ำประกัน เซ็นร่วมสัญญา ในการแบกรับภาระหนี้สินที่เฮายื่นกู้เขา มันบ่แม่นคนผิวขาวผิวคล้ำจั่งซั้น เฮ้ย เอ้า ซั่นบ่ เออ กำลังสิหาวิธีลดน้ำหนักอยู่นี่ ข้อยสิเฮ็ดจั่งใดดีฮึพ่อ ข้อยคืออ้วนคักแท้ เสื้อผ้าก็บ่มีใส่แล้วเด้นี่ เอ้า มึงสิไปลดให้มันยากหยัง มึงก็ไปซื้อเสื้อผ้าใหม่มาใส่มันก็แล้วตั๊ว เนาะ ไปซื้อเสื้อผ้าใหม่มาใส่แล้วก็แล้ว เออ โอ้ย สิไปลดให้มันเสียเวลาเวลาเฮ็ดหยัง 10 เทื่อแล้วกูได้ยินมึงเว้าอยู่นี่ กูบ่เห็นมึงลงจักเทื่อ มีแต่ไข่ขึ้น ไข่ขึ้น ไข่ขึ้นคักกว่าเก่า เอ้า ไปซื้อเสื้อผ้าใหม่มาใส่โลดไป ให้มันแล้ว ตั้งหลักอยู่ไซส์ใหม่เลย แต่ว่ามึงอย่าให้มันขึ้นอีกเด้อบาดนี้ เอาแม่ คันมึงคุมได้เอา แต่ว่ามึงอย่าให้มันอ้วนขึ้นอีก ได้บ่ แต่งงานไหมคะ ไม่ได้แต่งค่ะ เขียนป้ายติดไว้หน้าบ้าน ว่าใครต้องการเป็นผัวฉันต้องมีคุณสมบัติสามประการ หนึ่ง ไม่ตบไม่ตีเมีย สอง ไม่หนีเมียไปเที่ยวนอกบ้าน สาม เรื่องบนเตียงต้องแข็งแรง ประกาศ 2 วัน พอวันที่ 3 มาเคาะตู้ ปัง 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 เปิดตู้แลได้สามประการเหมือนที่คิด ประการแรกไม่ตบไม่ตีเมีย ใส่อะ แขนด้วน อ๋อ ตบกับปรีดมึงแหละ ประการที่สองไม่หนีเมียไปเที่ยวนอกบ้าน ขาด้วน เออ มึงโรคเปลือ โอ้โห หน้าโรงกะโรอีเปรตเอ้ย บ้าจะนี่ ขากะด้วน มือกะด้วน เออ ไอ้เรื่องบนเตียงมันนี่แข็งแรงเปลือเว้ย มือกะไม้ ขากะไม้ แข็งไม่แข็งมึงฟังแลเสียงเคาะตู้ที่ดังพังพัง ถ้ามึงว่ามันเคาะก็ไปเลย ขอโทษครับ สมปองค่ะคือชื่อ โอ้ ชื่อสมปองเหรอครับผม ค่ะ นี่มอไซค์มีวินคันเดียวเหรอคะ อ๋อ อีกคันไปส่งผู้โดยสารครับ งั้นรอ แล้วคุณสมปองจะไปไหนครับเนี่ย ไปโรงงานค่ะ อ๋อเหรอ นวนครค่ะ เอ๊ะ แล้วถ้าเกิดมีวินมอเตอร์ไซค์เก่าๆ สักคันหนึ่งจะจีบคุณสมปอง จะรังเกียจ โอ้ ยากค่ะ ยากมาก ว่าฉันก็เลือกอยู่อะค่ะ คืออนาคตก็อยากมีผัวรวยอะ อยู่ดีมาขับวิน ขับวิน โอ้ย ร้อน หน้าเป็นฝ้า เมื่อไหร่เขาจะมาคะเนี่ย แล้ววันนี้คุณสมปองจะไปไหนครับเนี่ย ไปออดิชั่นค่ะ เขาแบบเป็นร้องเพลงลูกทุ่งอย่างเงี้ยค่ะ โอ้ย นี่ขอให้ผมได้คอมเมนต์เสียงคุณสมปองได้ไหม อุ้ย คุณรู้จักคอมเมนต์ อ๋อ จำ ดูในรายการเข้ามาครับ คอมเมนต์ ผม คอมเมนต์คือ